హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ నాగ్. వెల్కమ్ బ్యాక్ టెక్నాక్ తెలుగు. ఫ్రెండ్స్, ఇవాళ అయితే మనం మన ఛానల్లో ఒక బడ్జెట్ కీబోర్డ్ని అయితే అన్బాక్సింగ్ అయితే చేయబోతున్నాం ఫ్రెండ్స్. సో మీరు మరీ ఎక్కువ ప్రైస్ లేకుండా బడ్జెట్లో కీబోర్డ్ కొనాలి అని చూస్తున్నట్లయితే ఈ వీడియోని స్కిప్ చేయకుండా చివరి వరకు అయితే చూసేయండి. సో కీబోర్డ్ అన్బాక్సింగ్లోకి వెళ్ళే ముందు మీరు మన ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయడం ద్వారా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే కనిపిస్తున్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. సో ఇప్పుడు మనం అన్బాక్సింగ్ చేయబోయే కీబోర్డ్ వచ్చేసి ప్రోడక్ట్ కంపెనీకి చెందినది. ఇది వచ్చేసి మేడ్ ఇన్ ఇండియా ప్రోడక్ట్ ఫ్రెండ్స్. ఇది వచ్చేసి స్టాండర్డ్ కీబోర్డు. మనకి బాక్స్ పైన అయితే వీళ్ళు 1 year వారంటీ ఉంది అనేసి మెన్షన్ చేస్తున్నారు. సో దీని ప్రైస్ ఎంత పడింది, అసలు ఈ ప్రైస్కి వర్తా కదా, క్వాలిటీ ఏ విధంగా ఉంది అనేది మనం ఈ వీడియోలో తెలుసుకుందాము. సో బాక్స్ బ్యాక్ సైడ్ చూసినట్లయితే మనకి ఇక్కడ వచ్చేసి స్టెప్స్ టు యూజ్ రూపీ సింబల్ అనేసి మనకి ఇక్కడ ఇచ్చేశారు. అండ్ తర్వాత ఇక్కడ చూసుకున్నట్లయితే ఇది వచ్చేసి స్టాండర్డ్ కీబోర్డు. మోడల్ వచ్చేసి మనకి KB207S. మనకి కలర్ వచ్చేసి బ్లాక్. మనకి USB టైప్ ఏ పోర్ట్ అయితే మనకి వస్తుంది ఇది. సో ఇక్కడ MRP వచ్చేసి మనకి 450 రూపీస్ అని మెన్షన్ చేశారు, కానీ మనకైతే అంత పడదు ఫ్రెండ్స్. సో ఇక్కడ బ్రాకెట్లో చూసుకున్నట్లయితే మనకి ప్యాకింగ్ ఏ మంత్ ఏ ఇయర్ అయిన అనేది మనకి టిక్ మార్క్తో మెన్షన్ చేశారు. అండ్ అలాగే ఇక్కడ చూసుకున్నట్లయితే స్టాండర్డ్ కీబోర్డ్ అనేసి మెన్షన్ చేసి ఇక్కడ మనకు వచ్చేసి యాపిల్ సింబల్ అలా సింబల్స్ అయితే ఇచ్చారు. ఇక్కడ చూసుకున్నట్లయితే ఎక్స్ప్రెషనల్లీ కంఫర్టబుల్ అనేసి, లాంగ్ కీ ప్రెస్ లైఫ్ అనేసి, ఈజీ టు రీడ్ కీస్ అనేసి, లాంగ్ కేబుల్ అనేసి ఇక్కడైతే మెన్షన్ చేశారు. సో ఒకసారి అయితే మనము బాక్స్ అయితే ఓపెన్ చేసి లోపల కీబోర్డ్ ఏ విధంగా ఉంది, క్వాలిటీ ఏ విధంగా ఉంది అనేది అయితే మనం చెక్ చేద్దాము. సో మీరైతే చూడొచ్చు, బాక్స్ ఓపెన్ చేయగానే మనకైతే కనుక ఒక ట్రాన్స్పరెంట్ కవర్లో అయితే కనుక మనకి కీబోర్డ్ అయితే ఇచ్చారు. సో కవర్ని అయితే పక్కన పెట్టేద్దాం మనం. మనకి బాక్స్లో నుంచి బయటికి తీయగానే కీబోర్డ్ అయితే ప్రీమియం క్వాలిటీతో కనిపిస్తుంది ఫ్రెండ్స్. ఇక్కడైతే మనకి ప్రోడక్ట్ అనేసి సింబల్ అయితే చూడొచ్చు. అండ్ అలాగే కేబుల్ చూసుకున్నట్లయితే ఫ్రెండ్స్, కేబుల్ క్వాలిటీ అయితే చాలా బాగుంది. టైప్ ఏ పోర్ట్తో అయితే మనకి USB పోర్ట్తో ఇస్తున్నారు వీళ్ళు. ఇది వచ్చేసి వైడ్ కీబోర్డు. కీస్ కూడా ఆల్మోస్ట్ అన్నీ అయితే ప్రొవైడ్ చేశారు మనకి కీబోర్డ్లో. కీస్ కూడా ఫ్రెండ్స్ చాలా స్మూత్గా అయితే ఉన్నాయి. మరి మనం ఎక్కువ అయితే ఎక్స్పెక్ట్ చేయొద్దు. సో మనకి కీబోర్డ్ ప్రైస్ వచ్చేసి 350 రూపీస్ నుంచి 400 రూపాయలు అయితే ఉంటుంది. నాకైతే కనుక 350 రూపీస్ అయితే పడింది ఫ్రెండ్స్ ఫ్లిప్కార్ట్లో. సో ఇప్పుడైతే కనుక 50 రూపీస్ అయితే ఇంక్రీజ్ అయింది. సో ప్రైస్ అయితే ఫ్లక్చుయేట్ అయితే అవుతుంటుంది. సో మనకి ఇందులో వచ్చేసి ఫేమ్ కానీ మనకి కీస్ కానీ ABS ప్లాస్టిక్ వాడామనేసి వాళ్ళు చెప్తున్నారు. అండ్ బ్యాక్ సైడ్ చూసుకున్నట్లయితే మనకు ఇక్కడ వచ్చేసి సింగిల్ స్టెప్ అయితే ఇంకా మనకి హైట్ అడ్జస్ట్ చేసుకోవడానికి ఇచ్చారు. ఇక్కడ మీరైతే చూడొచ్చు లెఫ్ట్ అండ్ రైట్. అండ్ అలాగే చూసుకున్నట్లయితే మనకి ఈ కీబోర్డ్లో RGB ఎఫెక్ట్స్ అయితే ఏమైతే ఉండవు. ఇది జస్ట్ స్టాండర్డ్ కీబోర్డ్ కదా. సో గేమింగ్ కీబోర్డ్స్ అయితే మనకి ఎక్కువగా RGB ఎఫెక్ట్స్ అయితే ఉంటాయి. ఈ స్టాండర్డ్ వర్షన్ కాబట్టి మనం జస్ట్ బడ్జెట్ ప్రైస్లో కాబట్టి ఏమైతే ఎక్స్పెక్ట్ చేయొద్దు. ఇది వచ్చేసి ABS ప్లాస్టిక్. సో క్వాలిటీ అయితే బాగానే ఉంది ఫ్రెండ్స్, మరీ అంతే తీసేయాల్సిన అవసరం అయితే ఏం లేదు. మనకి 350 రూపీస్లో వర్తనే చెప్పుకోవచ్చు. కీస్ కూడా నాయిస్ మరీ ఎక్కువ అయితే ఏం లేవు, కానీ కొంచెం అయితే నాయిస్ ఉన్నాయి ఫ్రెండ్స్. 350 రూపీస్లో కాబట్టి మనమైతే ఎక్కువ అయితే ఇంకా ఎక్స్పెక్ట్ అయితే చేయొద్దు. సో 350 రూపీస్లో బడ్జెట్లో మనకి ఈ కీబోర్డ్ అనేది వర్తా కాదా అంటే వర్తేనే చెప్తా ఫ్రెండ్స్ నా వరకు అయితే. సో కీబోర్డ్ అయితే క్వాలిటీ కూడా మరీ అంత తీసేయదగ్గ ఏం కాదు, చాలా బాగానే అయితే ఉంది. సో మీరు బడ్జెట్లో కీబోర్డ్ తీసుకోవాలి అనుకుంటే కనుక ఈ కీబోర్డ్ యొక్క లింక్ని అయితే కనుక నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడ నుంచి కూడా బై చేయొచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.
అండ్ అలాగే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే మీరు కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయడం ద్వారా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కనే కనిపిస్తున్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.